สวัสดีท่านผู้ชม เราก็มาชวนคุณตานะ ไปลุยงานที่สำนักสงฆ์นะท่าน รอลุ้นคุณตาอยู่บ้านหรือเปล่า ปัญหา คุณตาจะอยู่บ้านหรือเปล่า อยู่บ่น้อ อ้าว เยพา จ้า สวัสดีครับ อันนี้จะทำอันนั้นบ่นี่ โอ้ บอกเขาเลย ขวัญ เฮ็ดผ้าขวัญ ฮะ เสียงหยังล่ะตา ใช่ล่ะ ไปได้บ่นี่ ไหวอยู่บ่ โอ้ เอา ตื่น หาแต่ตื่นบ่ โอ้ กินข้าวแล้ว หาแต่กินข้าวแล้ว ไปซะนะ ใส่เสื้อ ไปใส่ ไปสำนักสงฆ์ โอ้ ยังทันแล้วบ่ มันบ่แล้วแล้ว ฝนตกห้ำหัวเมื่อวานนี่ ไปซ่ำให้มันแล้ว เรียบร้อยแล้วบ่ยายพอดี รับจ้าง อันนี้เคลียร์หน่อยได้หน่อยได้ เคลียร์หน่อยได้ เคลียร์แล้วบ่นี่ มื้ออื่นแต่เช้าได้ แต่เช้าเลยบ่ สิเอาส่งตอนใดซะนะ จักแล้ว มีจักกะถามจะมา จะโทรถามอยู่ว่าเอาจังได๋เช้าเลยบ่ ตอนเช้า แต่เช้าเลย ประมาณก่อนที่เขาสิไปไฮ่ไปนา 7 โมง โอ้ ประมาณ 7 โมง 8 โมงนี่ละ คันสายจ้ะ เพราะว่าสายแล้วเขาสิลงไฮ่ลงนา มันสิติดธุระ เฮาก็เอาแต่เช้า คันคนมาเช้า 6 โมงได้ เฮาก็นำแต่เช้าเลย โอเค มันสิได้บ่ ได้แล้วบอกเขาเนาะ ว่ามาแต่เช้าเนาะ มันสิได้บ่ยากเขาอะนะ โอเค โอเค เดี๋ยวอัน พรุ่งนี้เนี่ย มื้ออื่นเนี่ยผมสิมาแต่เช้าแล้วก็ อันผมซื้อกาแฟ ซื้ออันเครื่องดื่ม เครื่องหยังมาแล้วเด้อ จ้า เป๊ปซี่ โค้ก ซื้อมาแล้ว จ้า เจ้าก็บ่ต้องไปซื้อตัวนี้นะ กาฟงกาแฟ เดี๋ยวผมสิเอามาแต่เช้า จ้า แก้วเกิลผมก็ซื้อมาแล้ว เจ้าสิเฮ็ดอิหยังก็เฮ็ดกับข้าว เพราะว่ากับข้าวบ่ได้ซื้อซอย จ้า ซื้อแต่เครื่องดื่มนั่นละ จ้า ฟงกาแฟ กาแฟ น้ำส้ม โค้ก จังซี่ละ จ้า ที่เหลือเจ้าก็จัดการเอาเอง โอ้ ขี้ไก่หลายขนาดแท้ยาย โอ้ย เบิ่งพุ้นนะ อะไรสิล้างเลย เก็บสิล้างเลย มีตะข่ายเนาะ ใส่นี่เนาะ มีตะข่าย ป้าบ่มีแต่ขี้ไก่เต็มเฮือนเลยบัดนี้ โอ้โห พุ้นนะ ใส่ตะข่ายเลยบัดนี้ ขี้ไก่พี่น้องเอ้ย ล้างเลยใส่ตะข่ายเลยบัดนี้ น้ำดื่มน้ำหยังเจ้า หม่องนั้น น้ำดื่มพวกผมก็เอามาแล้ว น้ำแพ็คนะ เจ้าก็แหวกแหวกให้มันแขกนั่งนะ แขกมาเพิ่นสิได้นั่งแค่นั้น อ่ะ เป็นไปได้ก็ยกมันลงซะก่อนก็ได้ เดี๋ยวจะเคลียร์หม่องอื่น เอาไว้หน่อยที่สุด เอา รถมันนี่ก็เอาออกไปจอดข้างนอกละ มื้ออื่นก็ได้ ได้ดูรถนี่ ได้ดูรถนี่ ทำสะอาดทำหยังให้มันเรียบร้อย ให้เขาแขกมาเขาจะได้ชม โอ้ย จะ 6 โมงเนาะ คันมาครบ แขกผู้หลักผู้ใหญ่มาแต่เช้าแล้ว เขาก็เอาส่งมอบแต่เช้าเลย เพิ่นจะได้ให้ไปไฮ่ไปนา เพิ่น มันสิอันยากเพิ่น แล้ว 7 โมงได้ เฮาก็ โอเคเนาะ เฮาก็เฮ็ดให้มันแล้ว เพิ่นจะได้ลงไปลงนาเพิ่น เอา ตามนั่นละ เดี๋ยวพาตาไปทำโต๊ะต่อก่อน เด็กๆไปโรงเรียนเนาะ เมื่อวานนี่เขาคือหยุดใช่ไหมเด็กน้อยนะ ฮะ อยากหยุด โอ้ ยายต้องเข้มงวดเนี่ย บ่เข้มงวดบ่ได้เด็กน้อยเนี่ย หยุดโรงเรียนดุบ่ได้ เด็กน้อยอยากหยุดพี่น้องเอ้ย ยายก็เลยให้หยุด ต้องบังคับเด็กๆ ให้ไปโรงเรียน เสร็จภารกิจ มันยังบ่ติดอีกบ่รถคันนี้นะ สตาร์ทบ่ติดเลยติ เสียเลย น้ำมันเครื่องแห้ง โอ้ย เอา น้ำมันเครื่องแห้ง สรุปรถเสีย น้ำมันเครื่องแห้ง เอา สมควรแล้วละ เฮ็ดจั่งใด ขี่จักรยานเอา ไป เดี๋ยวพาตาไปลุยงานต่อนะทุกท่าน ย้ายไดมานี่ก็โอเคแล้วพี่น้องเอ้ย บัดนี้ ได้การแล้ว ตากำลังสานแห นอนสานแหอยู่ เออ เอาแกลลอนน้ำเจ้าไปนำเลยตา บ่มีน้ำกินได้ ไม่ได้ เวลาฝนตกดินมันเซากระเด็นแล้วเนาะ คักเลยเนาะ เออ เคลียร์ เคลียร์ หน้าห้องเก็บของนี่ก็เคลียร์นี่เด้อ นี่เด้อ นี่ โอยุโอยะอยู่นี่นะ เกิบเก่าหมู่นี่นะ เออ แอบๆ หนีๆ ก่อน จะได้ภาพจะได้สวยหน่อย อิฐบล็อกนั่นก็ถิ่มมันซะ เออ เออ เมี้ยนไว้ข้างหลังพุ้นนะ โต๊ะก็จะให้อยู่ เออ ตอนแลง ตอนแลงจั่งพากันเคลียร์เอา เออ ตอนนี้เอาตัวตาไปก่อน บ่ได้ไปหากบหาเขียดบ่ตา บ่ โอ้ ไป ไป พร้อมหรอกระป๋องน้ำจะเด้ เออ บ่มีน้ำกินได้เจ้าไหน กลืนน้ำลายเอือกๆ อยู่เด้ มีอยู่น้ำวัดแต่มันบ่เย็นนะ ให้เราใส่น้ำแข็งเอา ซื้อน้ำแข็งมาอยู่ เรามักกินน้ำเย็น นี่ไงนี่นะ เออ ได้การ บ่แล้ว เมื่อวานนี่ เกือบแล้ว อันบ่ค่าเกือบมันแล้วแล้วเนาะตาเนาะ มื้อนี้แล้วแท้มื้อนี้เนาะ โอ้ย เหลือหน่อยหนึ่ง เออ คันบ่แล้วก็จักสิว่าใดเนาะ ไป ขึ้นไป นั่งไส นั่งนั่นบ่ เออ เออ ฮะ